카메라 있는 사람들하고 다녀야 돼. 무서워. 우리는 동영상 찍어. 어머. 우리 간다. 온다, 하나는. 뭘 흔들리는 거야, 이거? 저 이제 경치 봐, 경치. 우와. 빈거로 온다. 좋은 노래야. 아니, 진짜 이거를 이 안에다 넣고서 모자를. 빨간 거 보여. 몰랐어? 모자가 도깨비. 진짜 수묵하네. 진짜 한상이다. 와, 저 위에 봐요. 저쪽에 안 뚫렸잖아. 그러니까. 아, 저런 식으로 생겼어요? 기가 뿌려서. 근데 거기만 눈이 그렇게 있어. 저거 같은데? 모양이 저렇게 있어. 여기서 계단이 기가. 저기 길 돌 땐 여기. 여기는 앞거리다, 진짜. 어우, 여기 길 봐. 이야, 어머, 이렇게 다녀야 된다. 이야. 여기 언제 가서 진짜. 아니 진짜 큰 거 내가 갔다 뒤에가 계단이게 맞아.
글쎄 뒤에 왜 흐릿하게 보이네.